Hi friends, welcome to Public Talk TV. ఆవలింతకు అన్నలున్నారు కానీ తుమ్ముకు తమ్ముడు లేడు అన్న సామెత తారుమారైంది. రోనా క్రీమి పుణ్యమా అని తుమ్ముతో పక్కవాడికి వైరస్ సోకుతోంది. దీంతో తుమ్మాలా వద్దా అనే సందేహంలో పడిపోయారు. రోనా క్రీమి వచ్చినప్పటి నుంచి ప్రపంచవ్యాప్తంగా ప్రజలు తీవ్ర ఇబ్బందులు ఎదుర్కొంటున్నారు. ఆఖరికి తుమ్మాలన్నా చాలా భయపడిపోతున్నారు. అయితే వారి తుమ్ము ద్వారా ఇతరులకు మహమ్మారి క్రీమి సోకుతుందనే విఘ్నత కాదు కానీ తనకు ఎక్కడ ఆ క్రీమి సోకిందునని తనను వెలివేస్తారేమోనని తుమ్మడానికి భయపడుతున్నారు. అయితే తుమ్మును ఆపుకోవడం ద్వారా తుమ్మడం కంటే ఎక్కువ నష్టం వాటిల్లుతుందని వైద్యులు అంటున్నారు. బలవంతంగా తుమ్మును ఆపితే మరింత ప్రమాదం ఉందంటున్నారు వైద్యులు. అసలు తుమ్మడం ఆపుకోవడం వల్ల జరిగే నష్టాలేంటి, ఎలా తుమ్మాలి, అసలు తుమ్ముతో రోనా క్రీమి మనకు సోకుతుందా, మనతో పాటు ఇతరులకు కూడా సోకుతుందా, అసలు ఎలా తుమ్మాలి, తుమ్మడం ఆపితే దానివల్ల కలిగే అనర్థాలు ఏమిటో తెలుసుకుందాం. గత కొంతకాలంగా మన మధ్య తుమ్మే వాళ్ళ సంఖ్య చాలా వరకు తగ్గిపోయింది. మునిపటిలా ప్రశాంతంగా బిగ్గరగా అరుస్తూ తుమ్మే వాళ్ళు అసలు కనిపించడం లేదు. తుమ్మడం అంటే ఒక అపరాధంగా భావిస్తున్నారు. తుమ్ము వస్తే ఏమాత్రం సంకోచించకుండా తుమ్మాల్సిందేనంటున్నారు వైద్యులు. రోనా క్రీమి ప్రమాదం ఉన్న నేపథ్యంలో కాస్త చుట్టూ ఉన్న జనాన్ని చూసి జాగ్రత్తగా తుమ్మితే సరిపోతుంది. కానీ మొత్తానికి తుమ్మడం మాత్రం బలవంతంగా ఆపకూడదు. ఇలా బలవంతంగా తుమ్మును ఆపితే ఇంద్రియాలకు పెనుముప్పు కలుగుతుందని వైద్యులు అంటున్నారు. ప్రధానంగా చెవులపై తీవ్ర ప్రభావం పడుతుందంటున్నారు. దీంతో చెవిటితనం వచ్చే ప్రమాదం కూడా ఉంటుందని అంటున్నారు. మరోవైపు కంటిలోని రక్తనాళాలు దెబ్బతినడమే కాకుండా కంటిలోని తెల్ల పొరపై ఉండే ఐరిస్ చుట్టూ ఉన్న రక్త కణాలు తెగిపోతాయని తెలుపుతున్నారు. దీంతో బ్రెయిన్లోని రక్త కణాలు బలహీనంగా మారి మెదడుపై తీవ్ర ప్రభావం చూపుతుందంటున్నారు. అసలు తుమ్ము ఎందుకు వస్తుంది, దానివల్ల ఎలాంటి ఉపయోగాలు ఉంటాయి అనేది కూడా చాలా ప్రాముఖ్యమైన అంశమే. మరొక విషయం ఏంటంటే సైనస్ సర్జరీ చేసుకున్న వారు మాత్రం అసలే తుమ్మును ఆపకూడదు. మన శరీరంలోకి ఏదైనా రాకూడనిది, బాడీకి అన్వాంటెడ్ది లోపలికి వస్తే దానిని బయటకు పంపించే ప్రక్రియనే తుమ్ము అంటారు. ముక్కులోనికి ఏదైనా సూక్ష్మక్రిమి కానీ చెడు వాసనతో కూడిన బ్యాక్టీరియా కానీ దూరితే బలవంతంగా తుమ్మడం ద్వారా దాన్ని బయటకు పంపుతుంది ముక్కు. తుమ్మును ఆపేస్తే ఆ బ్యాక్టీరియా ముక్కులోనే ఉండిపోతుంది. దీంతో మరింత బలంగా దాన్ని బయటకు పంపేందుకు ముక్కు ప్రయత్నిస్తుంది. ఈ ప్రయత్నంలో భాగంగానే బలవంతంగా తుమ్మడం వల్ల ఇంద్రియాలకు తీవ్ర నష్టం కలుగుతుంది. సైనస్ సర్జరీ చేయించుకున్న వారు మాత్రం అసలే తుమ్మును ఆపకూడదని వైద్యులు అంటున్నారు. ఇలా తుమ్మును ఆపడం ద్వారా గుండె సంబంధిత జబ్బులు కూడా వచ్చే అవకాశాలు అధికంగా ఉంటాయని వైద్యులు హెచ్చరిస్తున్నారు. సో ఫ్రెండ్స్, మహమ్మారి రోనా క్రీమి ఉందన్న భయంతో తుమ్ములను ఆపుకోకుండా జాగ్రత్తగా ఇతరులకు. Hi, this is MM Srileka. Please subscribe Public Talk channel. Thank you so much. Hi అండి, నేను మీ జెమిని సురేష్. Hello, this is Aksa Khan. Hello, నేను మీ జబర్దస్త్ ముక్కా వినాష్.